นี้อาตมาภาพขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ปิ๊กมาปะกับศรัทธาญาติโยมเหมือนเช่นเกย ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย ออกอากาศพร้อมกั๋นหลายสถานี ตั้งแต่เวลาบ่าย 3 โมงเป๋นต้นไป จ๋นเถิง 5 โมงแลง วันนี้ก็มาพบมาปะอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็มาเป๋นผู้ดำเนินรายก๋านแตนท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม วันนี้อาตมาภาพก็มาตกมาแตนเปิ้นแล้ว ก็ไหนได้มา เมื่อได้มา ก็จะนำสาระต่างๆ เอามาอู้ เอามาจ๋า เอามาบอก เอามากล่าว หื้อแก่คณะศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน วันนี้ ในรายก๋านสารธรรมยามบ่ายยามแลงนี้ก็จะออกอากาศพร้อมกั๋นหลายสถานี มีเป๋นต้นว่า สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 หรือว่า 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม และก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่านสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยก๋านเอื้อเฟื้อเวลา ถวายเวลา โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ จังหวัดลำปูน แล้วก็สถานีวิทยุ ขออภัยเนอะ สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง นี่ก็คือรายจื้อรายนามสถานีต่างๆ ตี้เปิ้นฮับสัญญาณในช่วงบ่าย 3 โมงนี้ ขออนุโมทนากับเจ้าหน้าที่ ท่านหัวหน้าสถานีทุกสถานี เจ้าหน้าที่ช่างคอนโทรล ช่างเทคนิคทุกท่าน ตี้เอื้อเฟื้อเวลาหื้อกับอาตมาภาพ เกล้ากระผมในเวลานี้ มาปะกั๋นวันนี้ เป๋นวันศุกร์ วันนี้นะ มาปะกั๋นวันนี้เป๋นวันศุกร์ตี้ วันนี้เป๋นวันศุกร์ตี้ 9 กุมภาพันธ์ พุทธศักราช 2567 เดือน 4 เหนือ เดือนยี่ใต้ แฮมมานี่ 15 ค่ำ พร่ำว่าเป๋นวันเดือนดับ สวัสดีกับปี้น้องชาวจีน แล้วก็ปี้น้องไทยเชื้อสายจีน โดยเฉพาะตึงนังตังหลายเนาะ ตึงนังเกี้ยตังหลาย กำว่าตึงนังหรือว่าตึงนังเกี้ยนี้ ก็คือลูกครึ่งไทยจีน เพราะว่าจะมีเตี่ยเป๋นคนจีน แม่เป๋นคนไทย หรือว่าแม่เป๋นคนจีน ป้อเป๋นคนไทย ก็เปิ้นก็ฮ้องว่าตึงนังเกี้ย ลูกครึ่ง เพราะว่าวันนี้เป๋นวันเริ่มตรุษจีน หรือว่าปี๋ใหม่ของจีน ซินเจียยู่อี่ ซินนี้ฮวดไช้ ซินเจียยู่อี่ ซินนี้ฮวดไช้ เฮง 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 ฮกลกซิ่ว ฮกลกซิ่ว ก็คือเป๋นกำว่าฮกลกซิ่วนี่เป๋นกำมงคลของเปิ้น ฮกลกซิ่วนะ อันนี้ก็ วันนี้เป๋นวันไหว้ เป๋นวันไหว้บรรพบุรุษ ของปี้น้องชาวไทยเชื้อสายจีนตังหลาย เป๋นวันไหว้ปู่ย่าต๋ายาย เป๋นวันไหว้เปิ้น วันพูกจะเป๋นวันเอี่ยวแน่ ศรัทธาญาติโยม วันพูกจะเป๋นวันเอี่ยวของเปิ้น พูกเปิ้นจะไปเอี่ยว วันนี้เป๋นวันตี้เปิ้น วันไหว้ของปี้น้องชาวไทยเชื้อสายจีน เออ เสียดายแต๊ เฮาบ่ได้เป๋นตึงนังกับเปิ้นเอาเฮ้ย เฮาบ่ได้เป๋นตึงนังเกี้ยกับเปิ้น เฮาเลยบ่ได้กิ๋น บ่ได้กิ๋นขนมเข่ง เออ ถ้าเฮามีเจื๊อสายจีน เฮาเป๋นลูกครึ่งก็ยังแควนได้เนาะ เฮาจะได้กิ๋นขนมเข่งเตื้อเปิ้นพ่อง แต่ว่าเฮาบ่มีเชื้อสายจีน เฮาเลยบ่ได้ฮับอั่งเปา บ่ได้กิ๋นขนมเข่งกับเปิ้น เออ ถ้าอย่างเดียว ปี๋ใหม่เมืองเฮาถ้ากิ๋นขนมจ๊อกเอา บ่กิ๋นขนมเข่งอะ ถ้ากิ๋นขนมจ๊อกอะเนาะ ศรัทธาญาติโยม เออ เออ เมื่อมาปะกั๋นแล้ว อาตมาภาพก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา วันนี้เป๋นวันเดือนดับ วันพูกนี้เดือน 5 เหนือจะออกแล้ว วันพูก เดือน 5 ออกเสาร์ ทีนี้วันเสียประจ๋ำเดือนก็จะเปลี่ยนไป วันนี้นะ ถ้าว่าเดือน 5 ออก เดือน 5 นี้เกี๋ยงห้าเก้า รวิจันตัง เสียอาทิตย์กับจันทร์ ก็แสดงว่าวันเสียก็เลื่อนออกไป วันเสียเลื่อนออกไป ก็ก๋ายเป๋นวันอาทิตย์กับวันจันทร์เน่อ ต่อไปนี้วันเสียประจ๋ำเดือน วันนี้ก็เป๋นวันเสียเหมือนกั๋น เป๋นวันเสียประจ๋ำเดือน 4 ศุกร์กับพุธ วันนี้เสี้ยงสุดแล้ว เดือน 4 เสี้ยงสุดแล้ว อย่างตี้อาตมาว่าวันนี้ เกตตกตี้นอน วันศุกร์นี่นะ เกตตกตี้นอน ตี้นอนมันจะเป๋นโม่งกระต่าย โม่งกระแต โม่งอะหยังกระจ้าง จะไปคุยมัน จะไปเอาไปตึงไปตาก จะไปเอาไปซักเนี่ยเตื้อ อดเอา อดเอา หมอนก็ปอยมันเป๋นหมอนติดแอร์ฮะ เย็นสบายสบาย วันนึ่งคืนนึ่ง วันพูกก้อยตาก วันนี้เปิ้นบอกว่าเกตตกตี้นอน มันบ่ดี เออ วันนี้ แล้วก็ใผตี้มีกล้วยอยู่ จะไปฟันลงเตื้อเน่อ ถ้าฟันลงก็จะไปอุกเตื้อ ถ้าอุกกล้วยจ้างบ่ได้กิ๋น มันจ้างลึง อันนี้คนเมืองเปิ้นว่า มันจ้างลึง ก็คือว่ามันบ่สุก มันจะบ่ได้กิ๋น ต๋ามคนเมืองว่า คนเมืองเฮา เหนือล้านนาเฮาเนี่ย เปิ้นถือกั๋นมาอย่างอี้ อาตมาภาพก็เอามาอู้ เอามาจ๋า เอามากล่าว เอามาเล่า หื้อกับคณะศรัทธาญาติโยมได้ฟัง อาตมาก็ต้องขอสุมากับเสียงเน่อ ศรัทธาญาติโยม พอว่าจะเข้ารายก๋านแถม 10 นาที โล่นมาจ๋าม ศรัทธาญาติโยม อันช่วงอื่นมาก็บ่จ๋ามนะ เหลือเวลาแถม 10 นาที เฮาจะเข้ารายก๋านจ๋าม แล้วมันบ่ใจ้จ๋ามเตื้อเดียว พอมันจ๋ามติดติดติดกั๋นแล้วมันก็เปลี่ยน เสียงมันเปลี่ยนไปเลย ก็เนื่องด้วยอากาศ ลมฟ้าอากาศ บึดก็หนาว บึดก็ฮ้อน วันนี้นี่ฮ้อน ฮ้อนสุดๆ อะ อาตมาปรับเครื่อง อาตมาปรับแอร์นะ นั่งอยู่นี่ ปรับแอร์ 20 องศา ตุ๊กเตื้ออาตมาบ่ปรับแอร์สักเตื้อ แต่ว่าวันเนี้ยมันฮ้อนหอ ขนาดพัดลมจ้วยนะ ก็ยังบ่ค่อยเย็นแต๊เตื้อ เนี่ย อากาศมันขึ้นๆ ลงๆ วันเดียวสองฤดู หนาวฮ้อน หนาวฮ้อนน่ะ มันก็ทำหื้อเฮา สภาพร่างก๋ายของเฮามันปรับตั๋วบ่ตัน ศรัทธาญาติโยม ก่อนตี้จะเข้าสู่สาระต่างๆ นั้น อาตมาภาพก็ขอแจ้งข่าวประชาสัมพันธ์ในก๋านงานตี้จะมาเถิงของอาตมาเน่อ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน งานประจันตร์ต๋อนนี้ ก็จะได้มีงานสรงน้ำพระธาตุ จะมีงานสรงน้ำพระธาตุเจดีย์ภพโชคทวีสะหลีสันเหมือง ในระหว่างวันตี้ 31 มีนาคม และก็ 1 เมษายน วันตี้ 31 มีนาคมนั้นจะเป๋นวันตกแต่งดา จะเป๋นวันฮ้างน้วย จะเป๋นวันกะวันเกียม จะเป๋นวันตี้ศรัทธาบ้านเฮาจะได้กะได้เกียมของกิ๋นของตาน ได้แป๋งครัวตงครัวตาน แล้วก็เฮาอาจจะมีก๋านแห่น้ำพระธาตุ น้ำสรงน้ำทิพย์จากดอยขะม้อเนาะ เฮาอาจจะได้แห่ในวันนั้น แล้วก็เฮาจะมีก๋านทักษิณานุปทาน กำว่าทักษิณานุปทานนั้นก็คือตานหาบรรพบุรุษ ตานหาบุรพครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ ล่ามวัด แก่วัด เล็กวัด ต่างๆ ศรัทธาทายกทายิกาตี้เปิ้นได้ฮ่วมสร้างวัดสร้างวามาตั้งแต่อดีต เฮาจะมีก๋านทักษิณานุปทานก็คือตานหาเปิ้น ตานหาเปิ้นเหล่านั้น ตี้เปิ้นได้กึ๊ดวัดกึ๊ดวามาเนี่ย อันนี้เฉพาะ 31 มีนานะ ส่วนวันตี้ 1 เมษานั้นก็จะเริ่มตั้งแต่เจ๊าตรู่เป๋นต้นไป ศรัทธาญาติโยมก็จะได้มาผสุมจุมนุมกั๋น ก็จะมีก๋านสรงน้ำ มีก๋านสรงน้ำ ตั้งแต่เจ๊าเป๋นต้นไป จ๋นเถิงปู๊นนะ เข้าคืนปู๊นนะ แล้วก็จะมีก๋านสืบจ๊ะต๋าหลวง จะมีก๋านสืบจ๊ะต๋าหลวงตวย แล้วก็ ศรัทธาญาติโยมตังหลายก็จะได้แห่นำเครื่องไทยตาน เข้าฮ่วมทำบุญตวยกั๋น อันนี้ก็น้อมเจิญเจริญปอนมาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ใผศรัทธาท่านใดตี้อยากจะฮ่วมเป๋นเจ้าภาพสังฆตาน สังฆตานนี่ก็ชุดละ 300 บาทเน่อ อันนี้ก็แจ้งอาตมามาได้ ตี้หมายเลข 089 214 0135 089 214 0135 หรือว่า 083 761 1775 083 761 1775 อันนี้ก็แจ้งหลังไมค์เน่อ อาตมาบ่ฮับจองหน้าไมค์ ถ้าว่าญาติโยมอยากจะฮ่วมกิ๋นฮ่วมตาน อยากจะเป๋นเจ้าภาพสังฆตานก็ ขอหื้อแจ้งหลังไมค์ก็แล้วกั๋น อาตมาก็จะได้นำจื้อของต้านเขียนไว้ หื้อกรรมก๋านเปิ้นลงเส้นไว้ว่าต้านฮับกี่สัง กี่สัง กี่สัง อาตมาจะได้หื้อกรรมก๋านเปิ้นเอาลงเส้น มีใผพ่อง มีกี่เจ้า นี่ก็ยังขยับมา อันนี้ก็แม่แดง ยายแดงรัตนา พรหมจายา หรือว่ายายแดงดอกตะล่อม ดอยป่าโข่ง ดงป่าข่อย อำเภอเมือง จังหวัดเจียงใหม่เน่อ ยายแดงรัตนา พรหมจายา นี่เปิ้นก็ฮับหนึ่งสัง อันนอกนั้นก็เป๋นลำปางหมดเน่อ ห้าสังนั้นเป๋นลำปางหมด เช่นว่าโยม คุณโยมวาสนา ชัยกันทา นาบอนเสริมงาม ลำปาง แม่ทองครัว ชัยกันทา อันนี้ก็นาบอนเสริมงาม ลำปาง โยมสมคิด โยมสุวภา นี่ก็นาบอนเสริมงาม ลำปาง แล้วก็แม่ศรี ลำปาง แม่ไหนกะ แม่ศรีเนาะ แม่ศรีนี่ก็อยู่ลำปางเหมือนกั๋น เปิ้นก็ฮับหนึ่งสัง แล้วก็ผู้ไม่ประสงค์ออกนาม วังเหนือ ลำปาง โอ้ ตางเจียงใหม่ละปูนไปหื้อก๋านเปิ้นเน่อ ลำปางตี๋เสมอแล้วนะ 5 ประตู๋ต่อ 1 เจียงใหม่ 1 ยายแดงดอกตะล่อมเนาะ ห้ามหื้อ เนาะ ไปหื้อเสียท่าลำปางเน่อ ลำปางตี๋มาแล้วนะ 5 ประตู๋ต่อ 1 ถ้าใผจะฮ่วม ก็แจ้งอาตมาได้ หรือว่าญาติโยมมีจิตศรัทธาจะฮ่วมเป๋นเจ้าภาพภัตตาหารเพล ภัตตาหารเพลก็ชุดละ 500 บาท หรือว่าจะฮับเป๋นโฮงตานก็ได้เน่อ ฮับเป๋นโฮงตาน ฮับเป๋นของหวานต่างๆ ก็แจ้งอาตมาได้ อาตมาก็จะได้ลงหื้อกรรมก๋านเปิ้น หยังเปิ้น ถ้าศรัทธาญาติโยมอยากจะฮ่วมนะ อันนี้ เอ สัง 300 บาท อี่แม่ใค่ฮ่วม แต่ว่าทุนน้อย ทุนน้อยไปติ๊กซีโร่ก่ะแม่ ทุนน้อย ถ้าทุนน้อยเต้าใด ก็อี่แม่ก็เข้ากั๋นก่ะ ถามกั๋นสามสี่เจ้าเข้า สามสี่เจ้าเข้าสังก็ได้เหรอ สามสี่เจ้าเข้าสังก็ได้ บ่มีปัญหา หรือว่าอี่แม่จะเอาคนเดียวก็ได้ จะเอาสี่ห้าเจ้าเข้าสังก็ได้ ได้ทั้งนั้นเน่อ อันนี้อาตมาบ่ได้บังคับนะ แล้วก็เจิญจวนคณะศรัทธาเฮามาเอี่ยวมาแหวงกั๋นตวย มาฮ่วมสลงน้ำกั๋นตวย นี่ก็แจ้งเน่อ แล้วก็วันตี้ 21 เถิง 24 กุมภาพันธ์นี้ ตี้จะเถิงนี้นะ 21 เถิง 24 กุมภานี้ นี่ก็วัดดอนจันทน์ วัดดอนจันทน์ บ้านป่าจันทน์ ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งเป๋นบ้านเกิดของต้านบิ๊กบอสเฮา เป๋นบ้านเกิดเมืองนอนของต้านบิ๊กบอสเฮา ต้านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นจะมีปวยหลวงเน่อ เปิ้นจะมีปวยหลวงขึ้นระหว่างวันตี้ 21 เถิง 24 กุมภาพันธ์ตี้จะเถิงนี้ ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋น วัดของต้านพระครูปรัตน์ณัฐพงศ์ ทิตวุฒศิริ ต้านตุ๊ปี้เดชเนาะ นี่ก็เปิ้นก็จะมีงานปวยหลวงเน่อ วันนั้นก็ได้ปะกับไวยาวัจกรเปิ้น ป้อหนานเพชร อาตมาก็ไปปะเปิ้นวัดม่อนห้วยเกี้ยว ก็ได้เจิญเปิ้นไว้ว่า เฮาจะไปเอาวอนป้อหนานเน่อ แล้วป้อหนานมาใซ้วอนเฮาเน่อ ว่าเล่นกั๋นไปเนาะ ศรัทธาญาติโยม ก็ ทีเล่นทีจริงอะ ทีเล่นทีจริง แต่เฮาก็อย่าเอาไปนิมนต์ ไปนิมนต์เปิ้นอยู่วันนั้น นิมนต์ต้านพระครูปรัตน์ณัฐพงษ์เนาะ ซึ่งบ่าเดี่ยวนี้มันก็อย่างใดก็บ่ฮู้นะ ญาติโยมเหย แม่อาตมาก็ซ้ำมาล้มป่วยตวย มัน เยียะ อาตมานี่มันจะมีมารมาผจญนะ ถ้าว่าเฮาจะไปไหนสักตี้นึ่งนะ มันฮู้ว่า เนาะ เปิ้นถือว่ากิ๋นกิ๋นตานตาน มีมารมาสูน มันตึงฮู้มีจ๋นได้อะ นี่ถ้าว่าขอหื้อมันปลอดภัยกำเต๊อะเนาะ หื้อมันปลอดภัย ปลอดภัย อาตมาก็ ถ้ามันปลอดภัย อาตมาก็จะได้ไปฮ่วมเปิ้น ถ้าว่าโยมแม่ยังวิกฤตเนี่ย มันไปมันก็บ่ม่วน แต่ก็จะพยายามไปอยู่นะ พยายามไปอยู่ คือได้ฮับปากเปิ้นไว้แล้ว ก็มัน อาตมาหาว่าได้ มันอยู่กับรถแถมกำอะ อาตมานี่บ่มีปัญหา ญาติโยม ไปไหนไปกั๋น แต่รถ มันมีปัญหาตี้รถแถมละ ถ้ารถโอเค อาตมาก็ตกลง เนาะ มันจะได้อย่างอี้นะ ศรัทธาญาติโยมสาธุชนตังหลาย ในก๋านอู้ก๋านจ๋า ก๋านเล่าก๋านยายต่างๆ เนาะ อันในมืออาตมาก็มีแต่เอี้ยเน่อ แจ้งกับศรัทธาญาติโยมก่อน สำหรับเบอร์ตี้จะโทรหาอาตมาแถมบึ้น บ่ต้องโทรเข้า 089 เนาะ เพราะว่า 089 นี่อาตมาใจ๊ออกอากาศ ขอญาติโยมจงเข้าใจ๋ว่าจะไปโทรเบอร์นี้ โทร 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 อย่าโทร อาตมาบอกหลายเตื้อละ ญาติโยมก็ เวลาตี้จะโทรอะ ก็จะโทรเข้าเบอร์นี้ ถ้ามันหลุดไปมันต่อยาก ฉะนั้นอาตมาจะบอกเบอร์สำรองไว้ ถ้าจะโทรหาอาตมาหน้าไมค์ก็โทรมาตี้ 083 761 1775 083 761 1775 แต่ว่าตอนนี้อาตมายังไม่เปิด โทรมาก็เสียเวลาบ่ดายบ่ดาย อาตมาไม่เปิดนะ ญาติโยมว่า โทร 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 อย่าโทร เบอร์ 089 นี่อาตมาบ่อนุญาต เพราะว่าอาตมาใจ๊ออกวิทยุ ใจ๊ออกอากาศอยู่ มาเมื่อมาปะกั๋นแล้ว อาตมาภาพจะนำเอาเจี้ยก้อม เป๋นนิทานก้อม เป๋นเจี้ยก้อม มาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น เป๋นเรื่องของ อันนี้มันมีต้นก๋ำเนิดของมัน เรื่องของมัน มีคนป่า ชาวนา เศรษฐี แล้วก็บัณฑิต บ่ใจ้ เดี๋ยวๆๆ อาตมาเรียงผิดไป มีคนป่า ชาวนา บัณฑิต แล้วก็เศรษฐี อี้เนาะ มันจะได้เรียงลำดับกั๋นนะ เป๋นเรื่องอะหยัง เรื่องตี้ เป๋นเรื่องตี้นึกเถิงตั๋วเก่า คนใดก็บ่นึกเถิงคนอื่น เรื่องนี้เป๋นว่านึกเถิงตั๋วเก่าอย่างเดียว ระหว่างคนป่า ชาวนา บัณฑิต แล้วก็เศรษฐี ต่างคนต่างบ่นึกเถิงใผอะ นึกเถิงตั๋วเก่าอย่างเดียวเต้าอั้น กึ๊ดว่าตั๋วเก่านี่เป๋นใหญ่เป๋นเอก เรื่องมันมีอย่างใด เรื่องมันมีอยู่ว่า คนป่าเนี่ย คนป่าไปด่าหมาขี้เฮื้อน คนป่าไปหันใส่หมาขี้เฮื้อน ก็เกิดความจัง เกิดความจังหมาขึ้นมา ก็เลยบอกว่า หมาเอ้ย มึงอะเกิดมาต่ำซามสิ้นดี เป๋นเดรัจฉาน เปิ้นนี่ปรารถนาจะเกิดเป๋นคน อันนี้มาเกิดเป๋นหมา เกิดเป๋นหมาธรรมดายังบ่เตื้อ เกิดเป๋นหมาขี้เฮื้อน ทุย สกปรกอีกอะ มึงอย่าเกิดมา สุมาเน่อ สุมาเน่อ ศรัทธาญาติโยม มึงจะเกิดมาหาป้อมึงหยัง ใผบอกหื้อมึงเกิด เกิดมาเป๋นหมา ซะเป๋นหมาขี้เฮื้อน เปิ้นจ๊ะเปิ้นจัง กูนี่กะเป๋นคนมาตั้งแต่เมินเนี่ย กูเป๋นคนมาเนี่ย กูภูมิใจ๋ในความเป๋นคนของกู ถึงแม้ว่ากูจะเป๋นคนป่า แต่กูก็ภูมิใจ๋ว่ากูได้เกิดเป๋นคน บ่เหมือนมึง ไอ้เดรัจฉาน ไอ้จ๊าดปี่จอ แน่นละ ใจ๋ว่าใค่ว่าตึกอะ มันออกอากาศ ไอ้จ๊าดปี่จอ นี่เหรอ ว่าแล้วก็บ่ว่าบ่ได้ เตะหมา เตะหมาขี้เฮื้อนนี่นะ กิ้งกะลอบกะลอบเนาะ อินดูมันแต๊ เปิ้นก็แหล่งใดแหล่ง เปิ้นแหล่งใดแหล่งมีจุดบกพร่อง เปิ้นแหล่งใดแหล่งเป๋นปมด้อยอยู่แล้วไปเตะเปิ้นแถม ทีนี้จาวนา คนป่าก็บ่ปะจาวนา จาวนาก็ เอา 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 ไอ้คนป่า คิงไปเยียะหื้อหมาเยียะหยัง ฮะ คิงว่าคิงดีนักนี่ คิงว่าคิงก็บ่ต่างจากหมาหรอก โด อ่ะ จาวนานี่ก็รุนแรงไปกะฮะ คิงมันบ่ต่างจากหมาตั๋วนั้นหรอก แต่ว่าคิงเป๋นคน คิงเป๋นคน คิงเป๋นคนป่า หากิ๋นหยังย้ายตี้อยู่ไปเลย ฮะ คิงปลูกข้าวได้ก่อ ปลูกพืชเลี้ยงสัตว์ได้ก่อ บ่ได้ แฮนี่ไง กูนี่ไง เป๋นชาวนา กูเป๋นเกษตรกรโว้ย นี่มึงอย่ามาอวดดีอวดกล้านะ ไอ้คนป่า มึงอะ ผ้าติดเนื้อเสื้อติดตั๋วยังบ่มีนุ่ง นุ่งก็ใบต๋อง โอ้ย ทุย ไอ้เนาะ สกปรกอีกอะ ไอ้จาวนาก็สกปรกอีกอะ ทีนี้จาวนา เอาบัณฑิตไปได้ยินเข้าใส่ บัณฑิตก็บอกว่า หนอยแน่ หนอยแน่ ปู่ติ๊บก๊อกยา ช้าๆๆ ปู่ตาก๊อกหมาก เดี๋ยวก่อนชาวนา ถ้าเปรียบตั๋วเจ้าอะ ก็เหมือนควายนั่นแหละ อยู่ๆ ด่าควายไปตึงวันตึงวัน เฮ้ยขวา เฮ้ยขวา เจ้าเป๋นจาวนา แต่ว่าบ่มีก๋านศึกษา ได้เฮียนหนังสือไหม ได้มีปริญญาไหม ใบปริญญามีไหม บ่มี เฮานี่เป๋นบัณฑิต เฮาเป๋นปัญญาชน นี่ไง ใบปริญญาของเฮา อย่าว่ามาเก่งนะ เก่งเปียงไหน บวกลบคูณหารได้ก่อ อ่านหนังสือ ก ไก่ ก กา ได้ก่อ โถ่เว้ย ทุย อ้าว ไอ้บัณฑิตนี่ก็สกปรกอีกอะ อิหยังวะ เอาไปสกปรกเนี่ย ล้ำเหลือแฮะ เนาะ บัณฑิตก็คุยจ้อว่าตั๋วเก่ง เศรษฐีก็แทรกขึ้นมาพ่อง เว้ย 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 เจ้าหนูบัณฑิต ฮ่า เจ้าคิดว่าเจ้ามีความฮู้นักกะ แต่เงินมีไหม เงินน่ะมีไหม เฮีย ต๊องบ่ใจ้ก๋วงเหมือนจั๊กจั่นลูก บ่มีเงินแล้วจะอยู่ได้ใด เฮานี่เป๋นเศรษฐี มีเงินเถิง 80 โกฏิ ดู ศรัทธาญาติโยม 80 โกฏิ 1 โกฏิเท่ากับ 10 ล้าน 80 โกฏิ ญาติโยมว่าเต้าใด 800 ล้าน ดูศรัทธาญาติโยม เฮามีเงินเถิง 80 โกฏิ 800 ล้าน 800 ล้าน เฮาอยู่สบายสบาย เออ อันนี้ปะเถาะ มีก้าความฮู้บ่ได้ เงินบ่มี ต๊องกวงเหมือนจั๊กจั่น โอ้ย อย่ามาคุย อย่ามาคุย บัณฑิต อย่ามาคุย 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 อย่ามาคุยเลย ไป ไป ไปหื้อไก๋ๆ ไป ไปไก๋ๆ รัศมีไป เออ ตี้อู้รวมมานี้ บัณฑิต ชาวนา คนป่า ท่านเศรษฐี ต่างคนก็ต่างตี้ว่าตั๋วเก่าดี นึก กึ๊ดว่าตั๋วเก่าเนี่ยดีทั้งนั้น คนอื่นบ่ดี คนอื่นบ่มีค่า แต่ว่าสิ่งตี้คนเฮาต้องมีอยู่ สิ่งตี้คนเฮาหนีบ่ป๊นคือความต๋าย สิ่งตี้หนีบ่ป๊นคือความต๋าย ฉะนั้นเปิ้นจึงมีกำค่าวกำเครือ เปิ้นบอกว่า งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขาขนยังเอาใจ๊ก๋านได้ เออ งัวควายจ๊างม้าเนี่ย มันต๋าย โดยเฉพาะอย่างยิ่งงัวควาย เขามันก็มีจ้องใจ๊ เขาควายเอาไปแป๋งตูด ศรัทธาญาติโยม เขาควายเอาไปแป๋งตูด เอาไปแป๋งตูดเนี่ยใด สมัยก่อนเปิ้นเจาะก้นมัน เจาะก้นเขาควายนี่ แล้วก็แป๋ง เจาะตังปากมันเนี่ยน้อย เอาไว้เป่า หม้องปากเข้าได้เนี่ย เวลาเปิ้นขายจิ๊น สมัยก่อนไปขายจิ๊นขายหยัง ถ้าฟังเสียงตูดแล้วแสดงว่าเปิ้นมาขายจิ๊น ตูด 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 เออ มาจากเขาควายลูก ศรัทธาญาติโยม มาจากเขาควายนะ เปิ้นแป๋งตูด เปิ้นฮ้องว่าตูด ก็ว่าเปิ้นเป่าตูดละ เออ เปิ้นขายจิ๊นโน่นแหละ โน่นไปซื้อจิ๊น จิ๊นแห้งมีก่อ เออ จิ๊นแห้งมีนะกะ ขอซื้อจิ๊นดิบกิโลง มันจะได้ฆ่ากั๋นนะ ห้อมมันนะ เปิ้นบอกว่า ถามจิ๊นแห้ง เปิ้นบอกมีขาย ซื้อจิ๊นดิบกิโลง มันจะได้ฆ่ากั๋นก็ย้อนอย่างเงี้ย เออ ถามบ่ใจ้ห้อมใจ้หูหรอก และอย่างนึ่งปี้น้องชาวเขา เปิ้นเอาเขาควายเนี่ยไปแป๋งกอย เออ เปิ้นเอาเขาควายนี่ไปแป๋ง เปิ้นฮ้องว่ากอย กอยนี่เปิ้นเอาเป่าเป๋นเพลง เป๋นเพลงนะ เปิ้นก็ทำมาจากเขาควายนะ เอาแป๋งตูดก็ได้ แป๋งกอยก็ได้ เขางัวก็ยังเอาใจ๊ประดับได้ เขางัวนี่มันบ่ยาว เออ เอาแป๋งตูดบ่ได้ ใจ๊แต่เขาควาย จ๊างก็เขี้ยว จ๊างก็งามัน เออ ม้าก็กระดูกมัน เนี่ยเปิ้นบอกว่า มันบ่ได้ขว้าง หนังงัวไว้แป๋งหยัง ก๋อง หนังควายไว้แป๋งหยัง หยำ ก็ได้ เอาแป๋งเกิบก็ได้ สุมาเต๊อะ เกิบหนังควายนะ สมัยก่อนเกิบหนังควายเนาะ เออ มีนะ เกิบหนังควาย แต่เจ้ามาขี้ขบตี๋นเน่อ สุมาเต๊อะ เกิบหนังควายนี่นะ มาขี้ขบตี๋นหน่อย สมัยก่อนเปิ้นแป๋งเกิบลู่ แป๋งรองเท้านี่นะ เออ แป๋งรองเท้า แป๋งเกิบเนี่ย คนยองฮ้องว่าแคป คนยองฮ้องว่าแคป บ้านเฮาฮ้องว่าเกิบ เกิบหนังควาย หนังงัวนี่แป๋งหยัง แป๋งก๋องก็ได้ เอาจี่ก็ได้ ได้ทั้งนั้น มันมีจ้องใจ๊ มันได้กิ๋นเนาะ ได้กิ๋นได้ใจ๊ของมัน หนังก๋องเนี่ยใจ๊หนังควายบ่ได้ หนังควายมันหนา เสียงมันบ่ออก ปาบ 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 เออ แต่ถ้าใจ๊หนังงัว เขาหุ้ม ถ้ามันจับ ตึง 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 ถ้ากลองน้อยก็ตุ้งตุ้ง เนี่ย มันจะมีเสียงของมันละ เสียงลำดับสูงๆ ต่ำๆ มันก็แล้วแต่หน้ากลองขึ้นมา ถ้ากลองหลวงก็เหมือนกั๋น กลองหลวงเปิ้นก็ตี๋แล้วก็ติดขี้จ่า เมื่อติดขี้จ่าแล้วก็ฮ้อง ทุงทุง ทุงทุงทุง ทุงทุง ทุงทุง ทุง ทุง อันนี้เปิ้นแข่งกลองนะ ม่วนแน่ อันนี้ก็มันจะมีอย่างอี้ งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ลูกโขนเขายังเอาใจ๊ก๋านได้ โขนมันก็เอาไปแป๋งปุ๋ยอะ มันก็ใจ๊ได้ละ จ๋าลวงสุด ตับปอดเลือดไส้ เป๋นอาหารลำอิ่มต๊อง จ๋าลวงสุด ตับปอดเลือดไส้ คนเอาไปกิ๋นได้อยู่ ครัวในมัน แม้มมัน อะหยังต่างๆ เออ กับลาบนี่ คนใดกิ๋นลาบบ่กิ๋นครัวในนี่ โอ้ คนนั้นเชย เออ เชยแหลก คนใดกิ๋นลาบบ่กิ๋นครัวในนี่นะ มันตึงมี อินดูเปิ้นเป๋นโรคเก๊าท์นะอันน่ะ อันนี้อินดูขนาดถ้าเปิ้นเป๋นโรคเก๊าท์ อินดูเปิ้นเหมือนกั๋น กิ๋นจิ๊นลาบนี่ทรมาน บางคนบ่กิ๋นเลย บ่กิ๋นบ่เกินหยัง เอ้า มันทรมาน ครัวในนี่มันของลำลูก เออ เออ บ่ได้กิ๋น เวลาจะกิ๋นก็จิกะลาบ กอบกะลาบ หาครัวในมีเขี่ยลง เขี่ยลงข้าง บางคนก็ปฏิญาณแล้วบ่กิ๋นละ อันล้ำเหลือก็ มันทรมาน ลาบมันก็ต้องกู้ครัวในอะ ศรัทธาญาติโยม หย่อกา อะหยังกา มันก็กู้กั๋นอะ ทีนี้บ่หื้อได้กิ๋นเนี่ย อย่างเฮา เฮาก็บ่กิ๋นบ่เกินดีกว่าลูก เนาะ โขดเหมือนกั๋นลูก เออ โขดเหมือนกั๋นลูก เออ คนเฮาเมื่อต๋ายสหายปี้น้อง ใผบ่อ่วงข้องอาลัย คนเฮาต๋ายใผเอาหยัง เออ อะหยัง อะหยังก็เอาไป เอาไปเผาตวย อย่าห้ามหื้อเหลือเน่อ เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้องก็จ้างเต๊อะ กำต๋อนต๋ายนี่ไห้โซะโซะโซะ ไห้ พอต๋ายไปแล้ว เอาละ บ่เอาละ บ่หื้ออันใดละ เออ บ่หื้ออันใดสักอย่างอะ อันอย่างตี้เป๋นของเปิ้นนะ เอาไปอะเน่อ เออ บ่เอากั๋ว สุดแต่ดุพวกเอาขว้างเหียไก๋ กั๋วจักมีภัย ผีจักหลอกบ้าน กระดูกก็ไปฝังเหีย ถ้าบ่ฝังก็จิ แป๋งบ่อไฟจิ ต๋ม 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 สามสี่ต๋มไปปู้นละ บ่หื้อได้ใก้หยังสักอย่าง เพราะว่ากั๋วผีจะมาหลอก คนเฮานี่ มันมีก้ากับจื้อ มันมีก้ากับผลงาน ค่าของคนอยู่ตี้ผลของงาน ลองมีก้าหื้อเขา บ่มีจื้อมีเสียงหื้อเขา วันฮือกะ เออ เนี่ย เปิ้นบอก แล้วก็ในบทกลอนของภาคกลางว่าใย พฤษภกาสร อีกกุญชรอันโปร่งโปร่ง โพทนเสน่ห์คง สำคัญหมายในกายมี ก็คือเขี้ยวกา งากา เขากา ก็เอาไปใจ๊เหมือนกั๋นนะ มันมีจ้องใจ๊ เออ อันนี้ก็คือตี้อาตมา อันนี้ก็เป๋นบทเล่า นรชาติวังวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ก็คือมีจื้อ จื้อคนนั้นจะดีบ่ดี มันจะอยู่ในประดับ แต่ไม่มีความหมาย ร่างกายไม่มีความหมาย บ่เหมือนสัตว์ บ่เหมือนสิ่ง ไก่ต๋าย ต้มได้อยู่ สุมาเต๊อะ หมาต๋าย ขนาดเปิ้นฝังแล้วเขายังไปขุด เอาไปย่างอยู่ แล้วอันนี้ก็ใค่โหดไปหน่อยเนาะ หมูต๋ายลาบ หมูต๋ายเอาไปลาบ กิ๋นมันจะเบื่อลู เนี่ย อย่างบางทีงัวเข้าสวนเปิ้น บางคนบอกงัวเข้าสวนเปิ้นนะ อู้ ก็เข้าจะมาหยัง ตึกแล้วก็ปืนจดอะกะ กิ๋นมันจะเบื่อลูก ไอ้อู้อย่างอั้นแต่มันแล้ว บางคนไปซื้อไก่มา ตั้งใจ๋จะเอาไก่มาเป๋นป้อเล้า ญาติโยมว่าเป๋นเฮาเป๋นไก่นี่นึก เฮาเป๋นไก่นี่ เฮาได้ยินแล้วหัวตกเลยเน่อ คอตกอะ เขาบ่ใจ้ถามลูก เอาไก่นี่ไปเลี้ยงกา เขาถือว่าเราต้มกา เออ เอ็นดูไก่นะ อยู่ในมืออะ จก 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 เออ อี่แม่ว่าไม่เหมียว แม่ลองอุ้มไก่ไปเนาะ ไก่ว่าเอาไก่ไปไหน เขาถือว่าเราต้มกา ต้มบ่ ดีตั้งน้ำหื้อนี่ เออ เฮาเป๋นไก่ถ้าอย่าปดหัวใจ๋ถ้าหล่นลงต๋าตี๋นบ่เนาะ โอ้ อันนี้นะ เปิ้นเล่ามา อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมในช่วงแรกของรายการ ช่วงแรกของรายการเนาะ เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น อาจจะม่วนหูบ่ม่วนหู ม่วนหูบ่ม่วนหู อดใจ๋ฟังเอาเต๊อะ เอาเป๋นสาระ เอาเป๋นแก่นสารก็เอาละ ศรัทธาญาติโยมบ่ต้องไปวอรี่มัน เออ บ่ต้องไปวอรี่มัน เอ ท่านอาจ๋ารย์อู้บ่ม่วน เฮ้ย จ้างมัน จะไปสนใจ๋มัน จะไปวอรี่มัน หื้อฟังแต่สาระมันเอาละ คนมันจะบ่ม่วน มันก็จ้างมันเต๊อะ ยกหื้อมันเหียตน มันต๋ายไปเมื่อใดก็จะบ่ได้ยินน่ะ แต่นะ เฮาต๋ายลงวันไหน เขาจะถามเฮา เขาจะเปิดเซาะเปิดแหนนี่ได้เฮา เขาจะเซาะเทปเฮาไว้ เอ้ย คือฮอดผีต๋ายเณรลักษณ์บอกไว้เน่อ เนี่ยนะ มันจะไปฮู้ต๋อนเฮาต๋ายปู๊น เออ ต๋อนเฮาเป๋นนี่บ่มีใผฮู้ อะหยังก็จ้างเต๊อะ กำสอน เป๋นครูเป๋นอาจ๋ารย์ สอนลูกศิษย์ลูกหาก็จ้างเต๊อะ มัน คนตี้จะฮู้ซึ้งเข้าไปน่ะ มันมีน้อย แต่ส่วนมากนี่ด่าแจ้ง พอว่าครูบาอาจ๋ารย์ต๋ายไปเมื่อใดแต่งหื้อ เอ้ย ก็มีเปิ้นก็บ่มีวันนี้ แน่ มันเอาดีกั๋นต๋อนต๋ายบ่โล ศรัทธาญาติโยม แต่นะ เออ ใผจะเจื้อหรือว่าบ่เจื้อ อ๋อ ศรัทธาญาติโยม มีแต๊ก็บ่มี อ๋อ มันมีนะ เออ เขาจะไปฮู้คุณค่าต่อเมื่อต๋ายนั่นนะ มีมันก็ โอ้ย เนาะ แต่ก่อนมันก็ดีใบ้ดีบอด ถ้ามีมันก็นักแก อันนี้เป๋นเรื่องแต๊เลย ศรัทธาญาติโยม ถ้าเฮาสอนเขา เฮาด่าเขาพ่อง มันจะว่าดี เฮาบ่หาปันต๋ายอะ หรือว่าปันต๋ายน่ะ พอต๋ายแต๊แต่งหื้อเหรอ หื้ออย่างกั๋วคืนก่ะ เนาะ เออ กั๋วคืนก่ะ คืน เออ เอาคืน ศรัทธาญาติโยม มาถ้ากั๋วเอาคืนเต๊อะ เอาดูคืน เออ แต่ว่า ลูกศิษย์กับอาจ๋ารย์เนี่ย มันอยู่กั๋นมาตั้งไหนตั้งใดละ แต่เมื่ออาจ๋ารย์มันอยู่ ครูมันอยู่ เปิ้นสอนไปเต๊อะ เปิ้นเฆี่ยนก็โขด ไอ้วอกมันเฆี่ยนเจ็บ เจ็บแง้ว วอกมันต๋ายนี่เมื่อใดไม่ต๋าย พอเปิ้นต๋ายไปแล้ว เออ ก็ฮอดครูนั้นแต๊ อาจ๋ารย์คนนั้นแต๊ เปิ้นสอนเฮา ต้องมีเปิ้นก็มีเฮาในวันนี้ แน่ มันเล่นจั่งอี้ลูก อ่ะ เออ ป้อก็จ้าง แม่ก็จ้างเต๊อะ ถ้าสอนลูก มันตึงเป๋นอั้นกู้คน แต่เมื่อเปิ้นต๋ายแล้วแต่ เออ หาอยู่กับป้อ บ่าเดี่ยวนี้ป้อบ่มีแล้ว แม่มี หื้อไปอยู่กับใผ แหม แต่งหื้อขึ้นมา เนาะ ไอ้ญาติโยมจะเถียงก็ เออ ต๋อนเปิดสายเนาะ ใผจะเถียง เออ มันเป๋นอี้นะ เออ มันเป๋นอี้นะ ในวัฏจักรของคนเฮานี่ เนี่ย ก่อนเฮาก็เหมือนกั๋น โดนพระใหญ่เณรใหญ่ค่ำ เฮาก็บ่เปิงใจ๋เหมือนกั๋น โหล มันไม่ใช่บ่สิกวันนี้แหะ บ่สิกจะตั้งเข้ากับเราอะ ก่อนมันสิกไป เฮาก็อีดูมันเหมาะ หายโขดหายเกลียดไปเหมาะ ก่อนเมื่อลุน เออ ถ้าบ่มีมัน บ่มีไอ้น้อยนั้น บ่มีไอ้หนานนั้น ก็ เฮาก็บ่มีวันนี้ เออ มันก็ไปเป๋นอย่างอี้นะ วัฏจักรของคนเฮานี่ อี่ป้ออี่แม่เหย มันมีแต๊ เนาะ เรื่องอย่างอี้ ฉะนั้น เฮาอู้แอบๆ อี้นะ ศรัทธาญาติโยมบ่ปอสนใจ๋เตื้อ ป๋านอี้เฮาล่วงลับดับขันธ์ไปเนี่ย ก็เณรลักษณ์เปิ้นว่ามาแต๊ อันใดก็ถูกเปิ้นหมดเนี่ย ก็เปิ้นบ่ต๋ายเตื้อ มันจะมีหยังแหมนักอยู่ น่า ก็ไปสนใจ๋เนี่ย มันต๋ายไปแล้ว มันมีไหนบ่ฮู้แล้ว เข้ามาละแม่งกุ๊กกิ๊กปู้นแล้ว มันจะมีอย่างนี้ เออเนาะ อี่ป้อว่า อี่ป้ออี่แม่ว่า จะเถียงเฮาก่อ เออ เถียงเฮาก่อ เออ ศรัทธาญาติโยมเหย อู้กั๋นก็ม่วนไปติ๊กๆ แต๊ ขณะนี้เป็น เดี๋ยวก่อนเนาะ ขอดูเวลาก่อนเนาะ 52 นาที 31 องศาเซลเซียส จะเล่านิทานก็บ่ตันเตื้อ แต่เดี๋ยวก็เล่านิทานสัก โอ้ สาระก็เต๋มโต๊ะนี่นะ ศรัทธาญาติโยมเปิ้นก็ขอเรื่องฝังเกือ ขณะนี้เวลา เรือนหก บ่าย 3 โมง 54 นาที อาตมาว่ากำเดียวก่อนเน่อ เออ กำเดียวช่วงพักเที่ยง เออ บ่ใจ้พักเที่ยงอะ ไปเตี้ยงหยังบ่าเดี่ยวนี้ มันจะ 4 โมงแล้วเนี่ย พักเตี้ยงหยัง แต่มันกุกุมะมะหน่อยนะ ศรัทธาญาติโยม ถามว่าอาตมาจบอะหยังมา จบ ป.6 ไม่มีเส้น 100 เปอร์เซ็นต์ ราษฎรเต็มขั้น เออ อี่ป้อเหย อี่แม่เหย วันนั้นแม่จันสม แม่จันสม มณีจักรว่าใด โอ้ แต่ก่อนนี่เป๋นว่าฮ้ายอะละเนาะ อันฮ้ายนี่มันว่ามานี่แม่เหย ความฮ้ายนี่นะ ผายตึงเต้าเฮาสักคนนะ อันเรื่องฮ้ายนี่ ปี๋ใหม่ ปี๋ใหม่บ่าแล้ว มันตึงบ่ปิ๊กบ้าน เออ เออ สมัยก่อนปี๋ใหม่ ปี๋ใหม่สงกรานต์นี่นะ ปี๋ใหม่สงกรานต์นี่นะ ปี๋ใหม่แล้วเมื่อใดปิ๊กบ้านเมื่ออั้น ปี๋ใหม่บ่าแล้วบ่ปิ๊กบ้าน ลุยอย่างเดียว เออ มันฮ้ายอย่างเงี้ย อี่แม่เหย มันฮ้ายบ่เข้าเรื่องเข้าราว แต่ก่อนเฮามัน แต่เฮามากึ๊ดเถิงไป โอ้ เฮาก็บ่ดีขนาดนะ เฮาก็ฮ้ายขนาด แต่บ่ใจ้ว่าฮ้ายหยังนะ มันเถิงหน้าปี๋ใหม่เนาะ อี่แม่เหย ก็ฮู้กั๋นอยู่ เรื่องเมาเรื่องหยังต่างๆ นะ เมาก็บ่ใจ้ว่าจะกิ๋นเหล้ากิ๋นหยังนักนะ ก็ยังเก่งกว่าน้ำขาว กิ๋นน้ำขาวไป จุ่มไปเป๋นวันเป๋นวัน มอกมันม่วนมันงัน อี้กะ มันฮ้ายไป มันลุยฮ้องเพลงกา ไล่หดน้ำกั๋นกา หยังกะกา สมัยก่อนมันฮ้ายไปอย่างอี้ มันบ่ใจ้ว่าฮ้ายตี๋ฮ้ายต่อยก็บ่มี เออ เฮานี่นะ ฮ้ายตี๋ฮ้ายต่อยเฮาก็มี แต่เฮาฮ้ายลายอื่น เออ เนาะ ญาติโยมจะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ กำเดียวอาตมาพักฉันน้ำฉันท่ากำเดียว สักมื้อสักเมื่อ 4 โมง เดี๋ยวปะกั๋นใหม่นะ ศรัทธาญาติโยม เดี๋ยวมีเรื่องต่างๆ มาเล่า แล้วก็ลวดเปิดสาย ศรัทธาญาติโยมเนาะ จะไปฟั่งไปตางใดเตื้อ อยู่ตวยกั๋นก่อน ฟังแผ่นสปอต ฟังจากรายก๋าน ฟังจากสถานีต่างๆ เปิ้นจะเปิดเพลงกา เปิ้นจะเปิดแผ่นสปอตกา อาตมาขอเปลี่ยนรายก๋านกำเดียวเน่อ จะไปไปไหนเตื้อ กำเดียวก้อยปะกั๋นใหม่ เจริญปอน ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง ฮับผิดชอบดำเนินรายการโดยต๋นตั๋วอาตมาภาพ สามเณรรัก ปัญโญนันท์ ก็ได้มาอู้มาจ๋านำเอาสาระต่างๆ มาอู้ศรัทธาญาติโยม แล้วก็พักช่วง ก็ออกไปฉันน้ำฉันท่าเหียกำก่อน ไปกิ๋นน้ำกิ๋นหนองเหียกำ เตียวไปเตียวมายืดเส้นยืดสายก็ปิ๊กมานั่งอู้ศรัทธาญาติโยมแถมช่วงนึ่ง ท่ามกลางบรรยากาศ อาตมาไปใจ๋ตังนอก ฮ้อน ฮ้อนแต๊ละ อาตมาก็ว่ากำเดียวนี่เนาะ ออกไป ก็เข้ามาในห้องส่งนี่ก็ยังแควนหน่อย อาตมาก็เปิดแอร์ไว้ เสียงก็บ่จะหาดีนะ แล้วก็เปิดแอร์ เฮาบ่เปิดก็บ่ได้ เพราะว่าโทรศัพท์เฮาต้องใจ๊เสียบไว้ มันจะฮ้อน โทรศัพท์จะฮ้อนนะเมาะ เพราะว่าเฮาใจ๊เวลาเป๋นชั่วโมงชั่วโมงเนาะ มันจะฮ้อน ฉะนั้นก็เปิดแอร์ไว้อะกำก่อน เจ๊ามันหนาวจังมัน หื้อเครื่องมันอยู่ หื้อเครื่องมันอยู่เนาะ เจ๊ามันฮ้อนกา ศรัทธาญาติโยมสาธุชนตังหลาย วันนี้เป๋นวันเดือนดับ แถมเกิ่งเดือนไปตังหน้านี้ก็จะเป๋นวันสำคัญของจาวพุทธเฮา เป๋นวันสำคัญแห่งพุทธศาสนาของเฮา นั่นก็คือวันมาฆบูชา กำว่าวันมาฆบูชาเนี่ย ตังเฮานี่ถือว่าเป๋นวันศีลบ่ใค่สำคัญ แต่ตี้แต๊เป๋นวันศีลใหญ่นะ ศรัทธาญาติโยม วันมาฆบูชาเนี่ยเป๋นวันศีลใหญ่ เป๋นวันพระใหญ่ ซึ่งต๋ามตี้ส่วนมากคนเมืองเหนือเฮา ส่วนมากจะมองหันว่าปี๋ใหม่เข้าพรรษาออกพรรษา 12 เป็ง ยี่เป็ง หมู่นี้จะเป๋นศีลใหญ่ วันมาฆบูชา วันวิสาขบูชาเนี่ย มักจะหันว่าเป๋นศีล เป๋นวันพระธรรมดา แท้ตี้จริงเป๋นวันพระใหญ่ เป๋นวันศีลใหญ่ เป๋นวันสำคัญเอามากๆ ในพุทธศาสนาของเฮา วันมาฆบูชา คนเมืองเหนือเฮานี่มันจะมีอยู่ประมาณสามสี่วาระ สามสี่วันพระตี้เป๋นวันพระใหญ่ นึ่ง วันมาฆบูชา ก็คือเดือน 5 เป็ง หรือว่าบางปี๋ก็เดือน 6 เป็งเนาะ สอง วันวิสาขบูชา สาม วันหัตถมีบูชา ยิ่งวันหัตถมีบูชานั้นศรัทธาญาติโยมบ่ฮู้จักกั๋นกำแล้วแหละ แต่ตี้แต๊เป๋นวันพระใหญ่นะ วันหัตถมีบูชา แล้วก็วันอาสาฬหบูชา วันอาสาฬหบูชาศรัทธาญาติโยมฮู้ เป๋นวันเข้าพรรษา ทีนี้วันมาฆบูชาเนี่ย อาตมาจะเล่าไปเป๋นสเต็ปสเต็ปก่อนว่า วันมาฆบูชาเป๋นวันสำคัญแห่งพุทธศาสนาอย่างใด กำว่าวันมาฆบูชา เป๋นวันตี้พระภิกษุสงฆ์จ๋ำนวน 1,250 รูป 1,250 รูป หรือว่า 1,250 ต๋น มาประชุมกั๋นโดยบ่ได้นัดหมาย คือบ่ได้นัดหมายกั๋น ว่าจะเข้าไปเฝ้าพระพุทธเจ้าตี้เวฬุวนาราม หรือว่าอู้บ้านเฮาก็วัดป่าไผ่ บ้านเฮาก็อู้ง่ายๆ ว่าวัดป่าไผ่ เวฬุวันแป๋ว่าป่าไผ่ ซึ่งพระเจ้าพิมพิสารได้ถวายตี้ ถวายป่าไผ่นั้นหื้อ เรียกว่าเวฬุวนาราม หรือว่าเวฬุวัน ฮ้องบ้านเฮาก็คือวัดป่าไผ่นั่นนะ ฮ้องง่ายๆ วัดป่าไผ่ ภิกษุสงฆ์ตังหลาย ตุ๊เจ้าตังหลาย 1,250 รูป ต่างต๋นต่างองค์ ก็จะไปตี้วัดป่าไผ่ตี้ว่าน่ะ จะไปตี้เวฬุวนาราม จะไปวัดป่าไผ่ โดยบ่ได้นัดหมายกั๋น อยู่ๆ ก็เข้าไปสุบกั๋น โอ้ ต้านจะไปไหน ก็จะมาเนี่ยก่ะ ต้านจะไปไหน จะมาเนี่ยก่ะ ตึง 1,250 ต๋น 1,250 รูป ศรัทธาญาติโยม ไปประชุมกั๋น โดยบ่ได้นัดหมายกั๋น ต่างต๋นก็ต่างกึ๊ดใจ๋จะได้ บอกว่าก็อยากจะไปวัดป่าไผ่นั่นน่ะ ก็เลยปากั๋นเข้าวัดป่าไผ่ลุ่มๆ ปากั๋นเข้าวัดป่าไผ่ลุ่มๆ ภิกษุเหล่านั้นล้วนแต่เป๋นพระอรหันต์ เป๋นพระขีณาสพนะ เป๋นพระอรหันต์ตึงหมดเลย ตี้ไปเข้าเฝ้า จะไปเข้าเฝ้าพุทธเจ้าโดยบ่ได้นัดหมายเนี่ย ตี้วัดป่าไผ่หรือว่าเวฬุวนารามเนี่ย ภิกษุตังหลายหรือว่าตุ๊เจ้าตังหลาย 1,250 รูป ล้วนแต่เป๋นพระขีณาสพ เป๋นพระอรหันต์ เป๋นอรหันตาตึงหมดตึงมวล ล้วนแต่บวชด้วยเอหิภิกขุอุปสัมปทา ล้วนแต่บวชด้วยเอหิภิกขุอุปสัมปทา กำว่าบวชด้วยเอหิภิกขุอุปสัมปทานั้นก็คือพระพุทธเจ้าเปิ้นบวชหื้อเอง สมัยก่อนเปิ้นบ่ใจ๊ เปิ้นบ่ได้สวดญัตติเนาะ แค่พระพุทธเจ้าเปิ้นบอกว่า เธอจงเป็นภิกษุมาเถิดเนี่ย ก็ได้เป๋นตุ๊เจ้าละ เปิ้นเลยเรียกว่า เอหิภิกขุอุปสัมปทา พระพุทธเจ้าเปิ้นบวชหื้อเอง แล้วเป๋นครั้งนั้นพระพุทธเจ้าเปิ้นก็เลยแสดงโอวาทปาติโมกข์ อันเป๋นหัวใจ๋สำคัญของพุทธศาสนา เป๋นวันเพ็ญเดือน 3 หรือว่าวันเพ็ญเดือน 5 หรือว่าวันเพ็ญเดือน 4 วันเพ็ญเดือน 6 เหนือ นี่ อันนี้ก็แล้วแต่อธิกมาส หรือว่าจะบ่ใจ้อธิกมาส ปี๋นี้ก็วันตี้ 24 กุมภาพันธ์ ซึ่งปี๋นี้เนี่ยจะจับในวันตี้ 24 กุมภาพันธ์ เป๋นวันมาฆบูชา ฉะนั้นเจิญจวนคณะศรัทธาสาธุชนคนดีเฮาทุกท่าน ก็ไปใส่บาตร ฮักษาศีลเมตตาภาวนา ฮับศีลฮับปอนจากตุ๊เจ้า แล้วก็ค่ำมาก็มีก๋านเวียนเตียน ค่ำมาก็จะมีก๋านเวียนเตียน ถวายปู๋จาแด่พระพุทธ พระธรรม พระสงฆ์ เปื้อถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา อันนี้คือใจ๋ความของมาฆบูชา อันนี้เป๋นวันพระใหญ่แต๊ๆ ละ แต่ว่าตางเฮานี่เฮาบ่ค่อยจะเล็งหันความสำคัญของวันมาฆบูชานี้ เฮามักจะไปหันว่าวันศีลใหญ่พระใหญ่ก็คือ ญาติโยมตี้เฮาเป๋นละอ่อนนะ เฮาหันศรัทธาญาติโยมห่อข้าวต้มข้าวหนมก็ เนี่ย เข้าพรรษา ออกพรรษา 12 เป็ง ยี่เป็ง สี่เป็ง ปี๋ใหม่ เฮาจะหันตะเอี้ย เออ ส่วนว่าวันมาฆบูชาก็ดี วิสาขบูชาก็ดี หัตถมีปู๋จาก็ดี บ่ใค่มีใผสนใจ๋สักเต้าใด กึ๊ดว่าเป๋นวัน บ่ใจ้วันสำคัญ แต่ตี้แต๊เป๋นวันสำคัญ เป๋นวันพระใหญ่พระหลวงเหมือนกั๋น แต่เฮามองข้ามไป เฮามองข้ามไป ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมเน่อ เนื่องด้วยวันสำคัญของพุทธศาสนาของเฮา เรียกว่าวันมาฆบูชานั้นจะมาถึงในวันตี้ 24 กุมภาพันธ์นี้ วันนี้วันตี้ 9 แล้วเนาะ เออ ก็เหลือแถมบ่เต้าใดแล้วนี่ ปี้ไทยเฮานี่มันไปอย่างนะ ปี้ไทยเฮานี่ อย่างวันพูกนี่เปิ้นจิบ่ทบก็อีจิตั๋วเปิ้นนี่ เปิ้นไหว้ก็ไหว้ตั๋วเปิ้นนะ ใจ้ตึงนังฮู้ ตึงนังฮู้ บ่ตึงนังฮู้ บ่ฮู้ เออ เปิ้นแจกอั่งเปาก็จะแจกอั่งเปา แต่บ่ฮู้ความหมายของอั่งเปา เออ บ่มีสักบาท บ่โคตร จะแจกอั่งเปา ก็ตั๋วบ่มี จะไปเฮียนเปิ้นได้ใดเนาะ งานไหนไทยก็เมาเนี่ย งานไหนปี้ไทยก็เมา ปี๋ใหม่ปี้ไทยก็เมา ปี๋เก่าปี้ไทยก็เมา เข้าพรรษาปี้ไทยก็เมา ออกพรรษาปี้ไทยก็เมา ยี่เป็งปี้ไทยก็เมา เสียศพปี้ไทยก็เมา ปี้ไทยเฮานี่เมาได้ทุกกาลเวลา อย่างตรุษจีนนี่ บางคนก็เมาตั๋วเปิ้นนั้นนะ เออ ถ้าบ่ใจ้เรื่องใจ้ราว บ่ใจ้เรื่องใจ้ราวของเฮานะ เออ เออ อย่างตะกี้นี่อาตมาสดๆ เลย ออกข่าวมา อันนั้นก็บ่มีเงิน คือบอกหื้อกับเมียว่า จะซื้อแหวนหื้อ จะซื้อ จะมีรางวัลหื้อ ในวันวาเลนไทน์ เออ 14 กุมภา วันวาเลนไทน์ ก็ตั๋วบ่มีเงินเนาะ แล้วก็บอกว่าจะซื้อแหวนหื้อเมีย แล้วไปขอเงินกับแม่ ปรากฏว่าแม่บ่มีเงินต๋ามจ๋ำนวนตี้จะเอานั่นน่ะ จ๋ำนวนตี้ขอน่ะ แม่บ่มีเงิน คือว่าแม่หาเงินบ่ตันเตื้อ แม่ว่ามันบ่มีสตางค์เตื้อลูกเหย โขดหื้อแม่ ไปแขวนคอต๋าย ศรัทธาญาติโยม ไปแขวนคอต๋ายอะ นั่น ก็เรื่องเนี่ยนะ เออ วาเลนไทน์เนี่ย ความจริงก็บ่ใจ้ฮีตใจ้ฮอยของเฮา วาเลนไทน์ วาเลนไทน์ เป๋นวันเปิ้นประหารชีวิต ตี้แต๊เป๋นวันเปิ้นประหารชีวิตของนักบวชตี้จื้อว่าวาเลนไทน์ ตี้ไปจัดแต่งงานหื้อกับกู้ บ่าวสาวกู้นึ่ง ซึ่งมันผิดประเพณี เปิ้นก็เลยยับนักบวชตี้จื้อว่าวาเลนไทน์เนี่ยไปประหารชีวิต ในวันตี้ 14 กุมภาพันธ์ คนก็เลยเข้าใจ๋ว่าวันวาเลนไทน์เป๋นวันแห่งความรัก วันแห่งความฮัก วันแห่งความฮัก วันอื่นบ่เอา จะเอาวันแห่งความฮัก บ่ใจ้ฮีตใจ้ฮอยของพุทธศาสนาของเฮา บ่ใจ้ฮีตใจ้ฮอยของบ้านเฮา อันเนี้ย ขอสตางค์แม่จะไปซื้อแหวนหื้อเมีย จะไปซื้อแหวนหมั้นเมีย บ่ได้ แม่บ่มีตังค์หื้อ โขดแขวนคอ เออ อันเนี้ยมันบ่ใจ้เรื่องใจ้ราว ศรัทธาญาติโยม ตี้สำคัญก็คืออย่างเอี้ยกะ อย่างวันสำคัญของพุทธศาสนาของเฮานี่ มาฆบูจากา วิสาขบูจากานี่ ตะกี้อู้เถิงวันมาฆบูจาเนาะ ตี้ว่าภิกษุตังหลายไปประชุมกั๋นโดยบ่ได้นัดหมาย ภิกษุเหล่านั้นจ๋ำนวน 1,250 รูป ล้วนแต่เป๋นพระขีณาสพ เป๋นพระอรหันต์ ล้วนแต่บวชด้วยเอหิภิกขุอุปสัมปทา คือพระพุทธเจ้าเปิ้นบวชหื้อ ตี้ว่าเธอจงเป็นภิกษุมาเถิดเนี่ย เออ นะ เปิ้นเรียกว่าเอหิภิกขุอุปสัมปทา ก็ครั้งนั้นพระพุทธเจ้าเปิ้นก็เลยแสดงโอวาทปาติโมกข์ เป๋นหัวใจ๋สำคัญ เป๋นหัวใจ๋หลักของพุทธศาสนาของเฮา ตี้วัดเวฬุวัน หรือว่าวัดป่าไผ่ มาฮ้องง่ายๆ วัดป่าไผ่ ฉะนั้นศรัทธาญาติโยม วันมาฆบูชาตี้จะมาเถิงนั้นก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ทำบุญใส่บาตรญาติปกกั๋น ค่ำมาก็อาบน้ำฟังธรรม ฮักษาศีลเมตต๋าภาวนา ไปเวียนเตียนกั๋นไป อันนี้คือหัวใจ๋สำคัญของวัน กำว่ามาฆบูชา ต่อไปเป๋นวันวิสาขบูชา วันวิสาขบูชาคือบางปี๋ก็เดือน 8 เป็ง บางปี๋ก็เดือน 9 เป็งเนาะ แต่ว่าพอวันเพ็ญเดือน 6 หรือว่าวันเพ็ญเดือน 7 เนี่ย เออ นี่ก็ถือว่าวันวิสาขบูชาเนี่ย เป๋นวันตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา เปิ้นประสูติ หรือว่าเปิ้นเกิดก็วันเดือน 8 เป็ง วันตี้เปิ้นตรัสรู้อนุตตรสัมมาสัมพุทธเจ้า ก็วันเดือน 8 เป็ง ต๋อนนั้นอายุเปิ้นได้ 35 ละ เออ ศรัทธาญาติโยมว่า แล้วก็มาเถิงวันตี้เปิ้นปรินิพพาน ก็คือวันตี้เปิ้นต๋าย เอาง่ายๆ คือว่ามันแล้วไปอะ ว่ามันถ่องแก๋ถ่องแก๋นไปอะเนาะ วันตี้เปิ้นต๋าย ก็เป๋นวันเดือน 8 เป็งเหมือนกั๋น จึงเรียกว่าวันวิสาขบูชา หรือว่าวิสาขบูชา อันนี้ก็วันตึง 3 วันนี้มันมาประจวบเหมาะกั๋น เปิ้นเกิดก็เดือน 8 เป็งนั้นนะ เปิ้นตรัสรู้ก็วันเดือน 8 เป็งนะ เปิ้นปรินิพพานหรือว่าเปิ้นต๋ายก็เดือน 8 เป็งนะ โอ้ มันยังปี๋เดียวกั๋นกาอาจ๋ารย์ บ่ใจ้ คนละปี๋ เออ คนละปี๋ ต๋อนตี้เปิ้นเกิดเป๋นเดือน 8 เป็ง แล้วพอเปิ้นตรัสรู้เป๋นองค์สัมมาสัมพุทธเจ้าก็เดือน 8 เป็ง ต๋อนนั้นเปิ้นอายุ 35 แต่ตี้เปิ้นปรินิพพานหรือว่าเปิ้นต๋าย ก็เดือน 8 เป็งนะ แต่อายุเปิ้นได้ 80 อายุเปิ้นได้ 80 คนละปี๋ แต่ว่ามันมาประจวบเหมาะกั๋น มันมาวันเดือน 8 เป็งเหมือนกั๋น เออ เดือน 8 เป็งเหมือนกั๋น อี้บ่ดาย อันนี้ก็คือวันวิสาขบูชา เฮาก็จะได้มีก๋านเวียนเตียน มีก๋านสวดมนต์ไหว้พระภาวนา เหมือนกั๋น แล้วก็ถัดนั้นมาแถม 7 วัน เปิ้นฮ้องว่าวันหัตถมีบูชา หรืออัฏฐมีบูชา วันหัตถมีบูชานั้น เป๋นวันตี้เปิ้นถวายพระเพลิงศพขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอาง่ายๆ ก็วันเผาศพของพระพุทธเจ้า อ่ะ อันนี้เรียกว่าวันหัตถมีบูชา แต่บ้านเฮานี่บ่นิยม บ้านเฮานี่บ่นิยม ว่า บางคนจะกึ๊ดว่า วันเดือนแปดแฮมนั่นน่ะ เดือนแปดแฮมแปดค่ำ คงบ่สำคัญ ความจริงก็เป๋นวันพระใหญ่ เป๋นวันสำคัญเหมือนกั๋น วันหัตถมีบูชา เป๋นวันตี้เปิ้นถวายพระเพลิงศพขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นี่วันเผาศพของพุทธเจ้า และต่อไปอาสาฬหบูชา วันอาสาฬหบูชานี่ก็เป๋นวันตี้องค์สมเด็จพระพุทธเจ้าเปิ้นแสดงพระธรรมจักรกัปปวัตนสูตร หื้อกับปัญจวัคคีย์ตังห้า ปัญจวัคคีย์ตังห้าก็คือ โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ ห้าองค์เนี่ย ห้าองค์ ห้าต๋น เป๋นฤๅษีเหรอ เป๋นฤๅษี เป๋นโยคี เป๋นฤๅษี ห้าต๋น โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ มีห้าต๋น ห้าองค์ แล้วก็โกณฑัญญะ เมื่อจบพระธรรมจักรกัปปวัตนสูตร ปรากฏว่าโกณฑัญญะได้สำเร็จพระอรหันต์ก่อนเปิ้น แล้วก็ได้เป๋นพระสงฆ์องค์แรกในพุทธศาสนาของเฮา พระโกณฑัญญะเลยได้เป๋นพระอัญญาโกณฑัญญะ ตี้ลงท้ายของธรรมจักร อัญญาสีวัตโพโกณฑัญโญ อัญญาสีวัตโพโกณฑัญโญ โกณฑัญญะรู้ธรรมแล้วหนอ โกณฑัญญะรู้ธรรมแล้วหนอ ต่อไปก็จะเป๋นพระวัปปะ พระภัททิยะ พระมหานามะ แล้วก็พระอัสสชิ อันเนี้ยเป๋นวันเปิ้นว่าอาสาฬหบูชา เป๋นวันเข้าพรรษา ซึ่งพระพุทธเจ้าเปิ้นแสดงธรรมจักร เตสน์ธรรมจักรกัปปวัตนสูตร มีห้าคนเต้านั้นน่ะตี้ฟัง แต่ว่าฟังไปฟังมา โกณฑัญญะได้สำเร็จเป๋นพระอรหันต์ก่อน เลยเป๋นพระสงฆ์องค์แรกในพุทธศาสนา วันนี้อาตมาก็ วันนี้เฮาเอาหลักสำคัญสำคัญนิดหน่อยเนาะ มาอู้กับศรัทธาญาติโยม กู้เตื้อมันเล่นบ่แล่มแต้มแต๊ไปแต๊ ยามแต๊มันก็แต๊นะ เออ ยามแต๊มันก็แต๊พ่อง ยามเล่นมันก็เล่นพ่อง โอ้ เนาะ อู้ก็ม่วนแต๊ อ้าว ต่อไปก็จะเป๋นเดือนหกออกค่ำ วิธีฝังเกือเน่อ ก็เดี๋ยวอาตมาจะเปิดสายละ วิธีก๋านฝังเกือของจาวเมืองเหนือล้านนาเฮา เดือนหกออกหนึ่งค่ำ ซึ่งปี๋นี้จะตรงกับวันตี้ 10 มีนาคมเน่อ ปี๋นี้เดือนหกเหนือออกหนึ่งค่ำ นั้นจะเป๋นวันตี้ 10 มีนาคม เดือนหกเหนือ มีคนมาด่าอาตมาเมื่อปี๋ก่อน บ้านผมฮ้องเดือนสี่ ต้านไปฮ้องเดือนหกเนี่ย ต้านเพี้ยนหรือเปล่า ต้านเสียสติหรือเปล่า เอ้า แสดงว่าโยมคนนี้ก็บ่ใจ้คนเมืองแต๊ เออ ตี้มาด่าอาตมา แต่อาตมาบ่โขดนะ แต่เปิ้นด่าอาตมา ด่าอาตมาทั้งตี้อาตมาบ่ฮู้ เพราะว่าครั้งนั้น เจเจเอาเทปอาตมาเปิด แล้วก็เป๋นเรื่องตี้อาตมาอู้เรื่องฝังเกือเนี่ย ฝังเกือเดือนหก แล้วแกก็กึ๊ดว่าเป๋นรายก๋านสด แกก็โทรมาด่าอาตมา เปิ้นฮ้องเดือนสี่ ต้านไปอยู่ตี้ไหน ต้านเสียสติก่อ ต้านถ้าอย่าบ่เต็มบาท เอ้า อะหยังใดกั๋นเนี่ย เฮาก็ยังบ่ฮู้ เฮาก็งง อะหยังตี้ไหน เพราะว่าต๋อนนั้นเฮาไปพระบาทสี่รอย อำเภอแม่ริม เฮามีพระบาทสี่รอย เพราะเฮาโดนด่า เฮาไปทำบุญพระบาทสี่รอย เฮาไปโดนด่าฮ้อม โอ้ บ่ได้ เฮาบ่ฮู้เรื่องเลย ศรัทธาญาติโยม เฮาไปแอ่วพระบาทสี่รอย เฮาไปโดนด่ากับพระบาทสี่รอย เปิ้นเดือนสี่ ต้านไปเดือนหกได้ใด สติต้านบ่เต็มบาท แล้วต้านมาเป๋นนักจัดรายก๋าน แล้วเฮาถามว่าโยม แล้วโยมอยู่ตี้ไหน เปิ้นก็บอกพิกัด บอกต๋ำแหน่ง บอกพิกัดบ้านเปิ้น เฮาก็ เออ โยมนี่บ่ใจ้คนเมืองแต๊ ถ้าคนเมืองแต๊ เฮา ถือว่าเดือนหกเหนือเนี่ย ไปห่อเต๊อะ เฮาฮ้องกั๋นอย่างอี้ เฮาบ่ได้ฮ้องกั๋นต๋ามจันทรคติ ซึ่งเมืองเหนือเฮาเนี่ย เฮาจะนับเดือนเนี่ย มันจะโวยกว่ากั๋นไป 2 เดือน เออ มันโวยกว่ากั๋นไป 2 เดือน อย่างบ่าเดี่ยวนี้เนาะ เดือน 5 จะออก ตางภาคก๋างฮ้องว่าเดือน 3 ตางใต้ฮ้องว่าเดือน 3 ตี้จะออกวันพูก บ่าเดี่ยวนี้เป๋นเดือนยี่ของเปิ้น แต่เป๋นเดือน 4 ของเฮา เออ มันเป๋นอย่างอี้ อาตมาบ่ได้เพี้ยน อาตมาเอาต๋ามปื๊นเมืองเลย ปฏิทินปื๊นเมืองเลยเอามาอู้ บ่ใจ้ว่าอาตมาจะมาอู้โกหกพกลมกับศรัทธาญาติโยม เออ ศรัทธาตี้ด่าอาตมานั้นนะ ถ้าได้ฟังอยู่เข้าใจ๋ก่อว่า เฮานับเร็วกว่า 2 เดือน บ่าเดี่ยวนี้มันเป๋นเดือน 5 ตี้มันจะออกวันพูก เออ และทีนี้ก๋านฝังเกือนะ เฮาก็จะยึดถือว่าเดือน 6 ออก 1 ค่ำ เป๋นวันตี้เปิ้นว่ากั๋วลมหลวงจะมา กั๋วพายุลมหลวง มันจะทำอันตรายแก่เรือกสวนไร่นาบ้านจองของเฮา ฉะนั้น เปิ้นจึงมีก๋านฝังเกือเอาไว้ เปื้อกั๋นลม อันนี้ต๋ามความเจื้อของคนเหนือเฮา ต้องทำเฉพาะเดือน 6 ออก 1 ค่ำเท่านั้น บ่ใจ้ว่าเดือน 6 ออก 2 ค่ำ 3 ค่ำ หรือบางคนเดือนแฮมละมาขออาตมา โอ้ บ่ได้ฝัง แม่จะฝังต๋อนนี้ได้ ป้อยฝังต๋อนนี้นะ บ่ได้ละ เปิ้นหื้อวันเดียว เออ อันอย่างอื่นอนุโลมปฏิโลมได้กะ แต่เรื่องนี้เปิ้นหื้อวันเดียว ถ้าอั้นจะไปอนุโลมปฏิโลมมันบ่ได้ เออ มันบ่ได้ มันบ่ได้เป๋นอันขาด เออ อย่างอี้ ก็วันเดือน 6 ออก 1 ค่ำ ปี๋นี้จะตรงกับวันตี้ 10 มีนาคม อาตมาดูปฏิทินละ จะเป๋นวันตี้ 10 มีนาคม ก๋านฝังเกือนั้น ก็ญาติโยมก็ขุดสี่หลุม ขุดสี่มุมบ้าน หรือว่ามุมเรือกสวนไร่นาของท่านนั้นนะ ขุดสี่มุมเน่อ สี่แจ่งสี่มุม โดยขุดในทิศตะวันออกเหียก่อน มุมตะวันออกขุด บ่ต้องขุดเลิกนักหนา ก็เอาเกือจ่อมแล้วก็กบดิน เอาดินเข้ากบ ง่ายๆ บ่ต้องไปฝังจ๋นเลิกหยังนักหนาก็ เออ ขุดหน้อยได้กะ เป๋นพิธีก๋านเนี่ย เข้าใจ๋ก่อ เป๋นพิธีก๋าน ขุดแจ่งตะวันออก มุมตะวันออกก่อน แล้วก็มาหามุมทิศใต้ของบ้าน หรือว่าเรือกสวนไร่นา แล้วก็มาขุดในทิศตะวันตก หรือมุมตะวันตก แล้วก็สุดท้ายก็มุมแจ่งเหนือ ตังเหนือ ตังเหนือของเฮานี่ จะตังเหนือของตังน้ำลี้ก็ต๋าม ตังเหนือของน้ำปิง ตังเหนือของทิศของเฮาก็ต๋าม ก็เอาเหนือสะดวกท่านว่า เพราะว่าตังลี้นี่เปิ้นจะถือไปอย่าง ตังลี้เปิ้น ตังใต้เฮาเป๋นเหนือเปิ้น ใต้เฮาเป๋นเหนือเปิ้น เออ ตังใต้เฮาเป๋นเหนือเปิ้นนะ ถ้าไปตังน้ำลี้นี่นะ เปิ้นจะยึดถือ เปิ้นเอาต๋ามน้ำเปิ้น ตังเหนือเฮาไปใต้เปิ้น ไปตังใต้นี่ไปตังเหนือ เออ อันนี้มันก็เอาตังเหนือ ทิศเหนือของท่านว่า แล้วก็เอาเกือมาไปสี่จ๊อก หรือว่าสี่ก๋ำก็ได้ เกือเม็ด เกือป่นก็ได้ เกือเม็ดก็ได้ เอามาสี่จ๊อก ไปสี่ห่อ หรือว่าสี่ก๋ำมือก็ได้ แล้วก็เอาจ่อมทิศตะวันออกเหียก่อน เอาจ่อมทิศตะวันออก ท่านก็ว่าคาถาตั๋วนี้ว่า อิ ออ่างสระอิ อิ แล้วก็เอาจ่อม แล้วก็ฝัง ฝัง อันนี้เจียงตะวันออกนะ ว่าอินะ แล้วก็เอาไปฝังทิศ เอาไปจ่อมทิศใต้ จ่อมทิศใต้หื้อใจ๊ หื้อว่าสวา สวอา สวา อันนี้ทิศใต้ แล้วก็เอาดินฝังลง จ่อมปุ๊บก็ อย่างสมมติว่าเฮาจ่อมเนาะ แล้วก็บริกรรมว่าอิ ก็ฝัง กบ เอาดินกบ แล้วก็มาแจ่งใต้ก็ว่าสวา สวอา สวา แล้วแจ่งมุมตะวันตกคือว่าสุ ก็ทำเหมือนกั๋น แล้วก็ทิศเหนือคือว่ารวมเป ทิศเหนือนี่รวมเปว่าอิสวาสุ กำเดียวเลย ทิศเหนือ ทิศเหนือว่าอิสวาสุ กำเดียว คือว่ารวมกั๋นไปเลย อิสวาสุ จ๋ำไว้เนาะ ตะวันออกว่าอิ แจ่งใต้ว่าสวา แจ่งตะวันตกว่าสุ แล้วก็ทิศเหนือคือว่าอิสวาสุ แล้วก็กบดิน อันนี้เป๋นก๋านฝังเกือ ในก๋านลมหลวง ก๋านพายุ ฟ้าเพียะฟ้าผ่า ก๋านลมผีปั่น ลมบ้าหมู ก๋านลมต่างๆ มันจะบ่ได้มาเรือกสวนไร่นา มันจะบ่ได้มาในบ้านของเฮา ถ้าใผมีตี้ดินเปียงน้อยเดียวก็ได้ บอกปอขุด บ่ใจ้ว่าขุดหยังเลิกหนาหยังก่อ ขุดน้อยเดียว เป๋นหลุมน้อยเดียว ทำเป๋นพิธีหื้อเอาละกะ บอกว่า โอ้ มันบ่มีแล้ว มันเป๋นคอนกรีตไปหมด มันตี้ดินว่างก็ปอมีอยู่ก้า น้อยนึ่งอะ เนาะ อ่ะ อาตมาก็แจ้งกับศรัทธาญาติโยมอย่างอี้เน่อ อันนี้ก็ก๋านฝังเกือเนาะ ก็จริงวันนั้นอาตมาลืม อาตมาก็กู้ปี๋อาตมาจะบอกไว้ล่วงหน้า ช่วงนี้อาตมาบ่ได้บอกล่วงหน้า อาตมาก็ต้องขอบคุณไอ้สมนึกเน่อ ไอ้นึก สมนึก บุญทาวงศ์ ผู้ช่วยนึก เปิ้นว่า วิธีฝังเกือเมื่อใดก็ อู้ อาตมาสะดุ้งเลย โอ้ แปลว่า ไปดูปฏิทินวันตี้ 10 เน่อ เดี๋ยววันเสาร์จะได้บอกหื้อไอ้นึกกำๆ ก่อน วันเสาร์จะได้แจ้งไอ้นึกกำๆ ก่อน จะได้เอามาบอกศรัทธาญาติโยมกำๆ เนาะ เอาละ พอสมควรแก่กาลเวลา อาตมาจะวางสายแล้วเน่อ เวลา อาตมาจะวางสายแล้วเน่อ 083-761-1775 083-761-1775 อ้าว อาตมาวางสายเรียบร้อย ใผตี้จะโทรมา เจิญเลยเน่อ เอา ดักปิ้ง เอา มีอยู่แต๊ อาตมาว่ามีใผละหลู เจริญปอน ยายพร ว่าจะได้ยายพร ว่าจะได้ ว่าจะได้ก็ฟังเทศน์เนี่ยละ ฟังอู้เนี่ยเจ็บ เออเนาะ ยายพร ยายพร แต่ ทั้งวันก็ได้ฟัง เจ้าก็ฟัง ธรรมะตี้เจ้าไหนก็ฟังเลย เออ อะไรกะ อะไรกะ ตุ๊ลุง ตุ๊ลุงวัดสิงห์คำอะ อ๋อ ตุ๊ลุง หลวงพ่อวิสิทธิ์ ศิลาภรณ์ นั่นแหละครับ นั่นน่ะ นั่นน่ะ ตี้เจ้าเป๋น เออ แล้วก็พระด็อก เตื้อนะ ฟังนะ บ่ได้หลับ อ๋อ วันนี้ได้ฟังเต็มตี้เนาะ เปิดฟังเสียงเปิด เออ ดีแล้ว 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 ยายพร เมื่อคืนน่ะฟังเจ้าอะ ฟังเด้อ อ้าว เจ้า ครับ อ้าว ขอบคุณยายพรก่อนเน่อ สายอื่นมา สายเปิ้นเข้ามาเนาะ กราบนมัสการเจ้า สาธุ ยายพร ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพรวางสายหื้อกำ เออ ถ้าอาตมากดไปก็ฮู้หมด เออ นั่นน่ะ อาตมากดไปก็ฮู้หมดอะ เจริญปอน เจ้า ลืมกั๋นแล้วเหรอ บ่ลืมเตื้อ แม่อะไร แม่แก้วกา แก้ว สิงห์แก้ว แม่แก้ว แม่แก้ว สิงห์แก้ว แม่แก้ว 100% เจ้า เออ ว่าจะใดหาแม่แก้วอะ เออ แม่แก้วว่าม่วนดี เออ ตี้เขาด่าฮู้จักก่อ โอ้ ก็เฮาก็ธรรมดานะแม่เหย อยู่ๆ เฮาบ่ฮู้เรื่องฮู้ราว เฮาบ่ฮู้เรื่องฮู้ราว เฮาจะเจ็บเหรอ เออ ก็ถูกแน่ เอ๊ะ มันอะหยังก่อ มันนั่งด่าก็ยืนด่าอี้ มันยืน เออ ยืน อี่ป้อนั่งก็ลอดหัวอี่ป้อไป เออ นั่นแหละ มันก็เข้าตี้เขา เออ ลำเดียวนี่เนาะ มันนั่งในป้อ โห มันนั่งมันก็ลอดขาอี่ป้อ มันก็ลอด มันจะลุก มันจะมาหาเฮา ลุกเนาะ อันใดก็ได้ เออ เอาละ เปิ้นลักหม้อหุงข้าวเอ้ย ขโมยบ่รอบคอบอีก ปลั๊กสายไฟบ่เอาไป ไม่เอาหยังหุงข้าว ยังมาห่วงขโมยอยู่นะ เออ ว่ามันนั่งฟังอยู่ ฟังลูกเน้นน่ะ โอ้โห หัวคนเดียวเด้อ เออ เด้อ ขอบคุณเด้อ แม่แก้วเด้อ เจ้า เป๋นก๋ำลังใจ๋กั๋นเด้อ เอ้า ยินดี สาธุ เจ้า เจ้า โอ้ โอ้ วันนี้มีสายเข้านักเน่อ แม่แก้ววางสายหื้อจิ๋มเน่อ สุมา สายหื้อจิ๋ม เจริญพร เอา สาธุ แม่ นี่นะ แม่สมัย บ้านนางแล ห้างฉัตร ลำปาง เอา แล้วตรงนี้เปล่า เดือน 6 ออก 1 ค่ำนี่เนาะ เออ ตี้สังเขือนั่นน่ะ เออ แม่นละ เออ จะจ๋ำไว้เจ้า เออ จดกะ วงปฏิทินนะกะ ตี้ปฏิทินนั่นเลย เจ้า เอาไป เออ ก็เดี๋ยวจะจ๋ำไว้ เออ เดี๋ยวจะจ๋ำไว้นะ เดี๋ยวอย่าลืมละ วงไว้เลย เจ้า เออ เจ้า โอ้ ขอพระคาถา อันลูกนี้พี่น้อง ครับ เจ้า เจ้า สาธุ สาธุ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เอา สาธุเน่อแม่ แม่พิสมัยนางแล แน่ โอ้ มาละเน่อ เออ แม่พิสมัยนางแลปู้นเน่อ อันนี้นะ เจริญปอน ไหว้สาบารมีธรรม อ้าว น้องเบี้ยว ครับผม ฟังอยู่ข้างนอกครับ อ๋อ อ๋อ ในกาดเนาะ ครับ เออ ฟังอยู่ตรงตลาดเนี่ยครับ เออ เออ หลังสนามบินลำปางเลยครับ เออ ข้างบุญวาทย์ครับ เออ แล้วไปเปิดประตู๋เครื่องบินเปิ้นหำเน่อ อ๋อ บ่ใจ้ครับ อันนี้มันเป๋นหลังสนามบินตรงใกล้ เออ เปิ้นจะขึ้นเครื่องบิน เปิ้นจะขึ้นไปเปิดประตู๋ฉุกเฉินเปิ้น อยู่ๆ กั๋วว่ะ เออ เปิ้นเดือดร้อนน่ะ เที่ยวบินเลยบ่ได้บินน่ะ เออ บ่ได้บิน เออ ไปเปิดประตู๋ฉุกเฉินเปิ้นน่ะ เออ นั่นน่ะเนาะ เซาะหาตี้ เซาะหาตี้ตกน่ะเนาะ เออ บ่ล่างอะ เที่ยวบินเลยบ่ได้บินน่ะ เออ โอ้ บ่หันก็บ่เป๋นหยังเนาะ ครับ จะได้ก็คือกำลังใจ๋ตุ๊กปี้นะครับ อ๋อ ขอบคุณน้องเบี้ยวเน่อ ครับ ไหว้สาครับ ขอบคุณเน่อ เออ วัดไซมูล อาตมาบ่ได้ไปสักกำแต๊ละ ปะน้องเบี้ยวก็ซ้ำว่าบ่ได้ไป เจริญปอน รีบขอ รีบโกย รีบขอ อรีพาย สลับสวาย สายบัวสัน มาแล้วบ่ แม่อาย นมัสการเจ้า นี่รับเจ้า เออ นี่ก็นึกว่ามันใจ้อะ ใจ้อะ มันแล่นติด โอ้ สายแน่นขนาดแน่ โอ้ มาแล้วเนอะ มากั๋นลุกๆ กั๋น เอาวันตี้ 10 มีนานี่นะ จดไว้เปิ้นเมื่อนั้นเนอะ นั่นนะ แล้วใจ๋เด้อ แม่สม เออ น่ะ แม่สมเอาตั๋วอย่างนั้นเนอะ เออ เอาปากกาเมจิกวงไว้เลยอะ แล้วใจ๋บ่ แล้วอกแล้วใจ๋ นมัสการเจ้า ครับ แม่จันสม มณีจักร น่ะ 089 บ่ใจ้ 083 761 1775 เจริญปอน ติดแล้ว ติดแล้ว หลวงตา นมัสการหลวงตา โอ้ย สายติดต่อติด ติด ติดไปเลยนะ ครับ โอ้ ยายพรจำเสียหลักเลย เข้าติด ติด มันก็ติดก่อนเลยทีแรกอะ เหรอ แต่ไม่ติดไง สู้ยายพรไม่ได้หรอก ติดโทรศัพท์ระยาวเลยเนี่ย เพราะผมคนหนึ่งอะ ครับผม นมัสการ โชคดีปีใหม่ ปีเก่าไม่เอาแล้ว ครับผม ครับผม นมัสการหลวงตา หลวงตากฤษ อุทยานปางโม่ 083 761 1775 ปู้ทุกมิหน่อยอะตะกี้ โอ้ บ่ได้ฮับเต้าใดเนี่ย 35 สายตี้บ่ได้ฮับไว้ โอ้ มันบ่ตันนะ มันไม่พุทรา สุมาเนอะ มันบ่ตันหอ 35 สายตี้บ่ได้ฮับ สุมาศรัทธาญาติโยมเนอะ อ้าว มีอยู่ก่อหา ตะกี้หยังมาลุบๆ มีไหนหมด เออ เอาหื้อน่ะ ไปตางใดกั๋นหื้อ เออ เอ๊ะ แม่ปานีอะ มีไหน มม อะ เออ แม่ปานี มม ทีมงานธรรมะคลายเครียดเฮาก็ได้อ้อ มา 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 ปี้พิสมัย วิไลศักดิ์เนี่ย ต้านหัวหน้าทีมธรรมะคลายเครียด ประเดี๋ยวนี้ลดเวลาเนอะ ธรรมะคลายเครียด ลดเวลาเหลือ 2 ชั่วโมง เฮาว่าต่างคนต่างเหนื่อยเนาะ จะอยู่เถิงเตี้ยงคืนก็เหนื่อยกั๋น โดยเฉพาะอย่างยิ่งอาตมาก็ช่วงนี้ก็บ่ค่อยจะได้อยู่ มาก่อ มาก่อ อ้าว มาเลย 083 761 1775 เอา มีก่อหา ถ้ามีก็โทรเข้ามา ตะกี้มีไหนหมด โอ้ เจียงใหม่มี เจียงใหม่นี่มีสามเนอะ นอกนั้นลำปางทั้งนั้น แม่ศรีกุล เออ แม่ศรีกุล ตันธุระ แม่อ้อยนี่เปิ้นไถ่เมากับตี้หลวงพ่อเปิ้นมรณภาพอะเนาะ เออ อ้าว เดี๋ยวก่อน เดี๋ยวก่อน อาตมาขอโต้ษ เดี๋ยวก่อนเน่อ สำหรับศรัทธาญาติโยมตี้ แหม เอาละแหละ เออ แน่จะโทรเข้าหา 089 นั่นเนาะ อี่แม่เหย ว่าแล้วก็บ่ฟังนะ ฮ่า เนาะ เออ เอาโทรเข้าเพจกะ โทรเข้าเพจ 083 761 1775 โทรเข้าเพจ โทรเข้าเพจ เออ เอา มีละกะ หืม มีอยู่ก่อ มีไหนหมด เออ มีอยู่ก่อแห โอ้ ตะกี้ลู่กั๋นจ๋นว่า หลวงตาว่า ฉันคนนึ่งแหละ ว่าหลวงตาว่า ฉันคนนึ่งแหละ หลวงตา ต้านหลวงตากฤษ อุทยานปางโม่ ญาติโยมโทรเข้าเพจได้นะ โอ๋ย เนาะ เนี่ยนี่ นี่ นี่ เนี่ยนี่ เฮาก็ว่าบ่จ้างจะว่าจะใดแล้วนะ เออ มันจะหลุดนะ โอ๋ย ถ้ามันหลุดไปมันแก้บ่ได้นะ โอ๋ย เออเนาะ โอ้ มีไหนหมด ลำปางก็หายไปหมด เอ ฝางก็หาย แม่อาย ไชยปราการ แม่ศรีทอน มีไหน แม่บุญ มีไหน กก แม่กร แม่กรโทรมากำเน่อ แม่กรเน่อ แม่กร แม่พรก็ได้ ไอ้พงษ์ก็ได้ แม่หลงเจ็ดยอดเน่อ แม่หลงบัวคำอะ เออ โทรมาเพเน่อ 0837611775 เน่อ ลำปางมีสัญญาณอยู่เน่อ ลำปางแหนะ มีไหนหมด มีใผอู้เฮาแล้วบ่ มีใผอู้เฮาไปแล้วนะ เออ มีใผอู้เฮาไปแล้วเน่อ ฝางก็มีสัญญาณอยู่เน่อ ฝางก็มีสัญญาณอยู่นี่ แม่ศรีทอน แม่ศรีทอน เปรมจิต แม่สวรักษ์ แม่บัวพัด แม่สุพิษ มีไหนหมด บ่มีสักใผสักคนแล้วบ่ เออ น้อยใจ๋อก ใค่ไปแล้วเน่อ เออ ใค่ไปแล้วนะ เออ เฮาขี้น้อยใจ๋นะ มีใผโทรหาเฮานี่ เฮาก็น้อยใจ๋นะ เฮาอี่เปิดละ โอ้ ตะกี้ลู่กั๋นเน่อ เดี๋ยวเวลาหำเต้าใด เวลาหำเต้าใด เออ 50 นาที เวลา เข้าใจ๋ เออ เข้าใจ๋ เหลือหำ 7 นาทีอ้อ เออ โตโป่ง โตโป่ง มาอีก โอ้ เออ มีอยู่ แหม นึกว่ามีอีก เจริญปอน ฮัลโหล ดีเจ้า แม่บุญบ้านฟ่อนลำปางเจ้า อันนี้แม่บุญเนาะ บ้านฟ่อนลำปาง เจ้า แม่บุญ เออ แม่ว่าจะใดหา เออ ม่วนดี เออ ม่วนดี แม่ เออ แม่ได้อันภาษาฝั่งนั้น ฝั่งลงตวย เออ เนาะ บ้านอยู่เหนือเจ้า น่ะ น่ะ เมินๆ ไหนจะบอกนะ ปี๋นึ่งนะ บอกเตื้อเดียวนั่นน่ะ เจ้า เออ เจ้า ขอบคุณเจ้า นมัสการเจ้า สาธุ ลำปางเปิ้นมาอยู่แฮะ ลำปางเปิ้นมาอยู่แฮะ แล้วอี่แม่เขามีไหนหมด มีใผสักคนเนาะบ่ เออ เอาหื้อน่ะ มีอยู่ก่อเนี่ย เอ๊ะ มา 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 เออ เออ เบอร์นี่นะ เฮาจะรอ 5 โมงเน่อ หื้อโทรมา เออ ถ้า 5 โมงนี่นะ ต้องโทรมาเน่อ เบอร์นี้นะ เฮาบอกว่าโทรเบอร์เพก็บ่โทร จะโทรเบอร์นั้นติ๊ก เฮาจะฮับก็บ่ได้ ถ้าเฮาฮับก็คือ ไอ้สายวิทยุจะหลุดไป มีใผเจื้อเฮาสักคน เออ โจ่มตวยนี่ ว่าตวยโจ่มตวยนี่ เออ ว่าเอี้ยนี่ เออ ว่าเอี้ยนี่นะ อ้าว ศรัทธาญาติโยม บ่มีใผแล้วเนาะ อาตมาประชาสัมพันธ์งานอาตมากำเน่อ 31 มีนาคม แล้วก็ 1 เมษายนเน่อ ถ้าใผจะฮับสังฆทาน ใผจะฮับโฮงตานหยังก็เจิญเจริญปอนต๋ามนี้เน่อ อันตี้มันมีอยู่นี่เนาะ เอาตี้มันมีในมืออาตมาเนี่ย ถ้ามันมีในมืออาตมา ก็บ่ว่าเตื้อ ญาติโยมใผฮ้อนพ่อง ฮ้อนขนาดไหน วันนี้นี่อย่างใดหมู่ไกว เออ ปรับแอร์เย็นนะ แต่กู้เตื้อนี่หนาวนะ วันนี้ปรับแอร์จ๋นว่า เออ ปอจะเถิงก้นมันยังบ่เย็นเตื้อนะ โอ้โห เนาะ เออ ศรัทธาญาติโยมเอ๋ย อ่ะ นี่ก็โทรมาตึ๊ด ตึ๊ด ตึ๊ด ติ๊ก ติ๊ก เอา กำเดียวก่อนเน่อ 5 โมงก่อนเน่อ 5 โมงก่อนเน่อ ออกรายก๋านก่อนเน่อ ต้องโทรมาเน่อ เออ บอกงานบอดประจันตวยเน่อครับ แล้วก็วัดดอนจันทน์เน่อ วัดดอนจันทน์ วัดประจันทน์ของท่านอาจารย์ ท่านพระครูปรัตน์ณัฐพงศ์ ทิตาวุฒศิริ เปิ้นก็จะมีงานปอยหลวง 21 เถิง 24 เน่อ ก็จะมีเนาะ เนี่ยก็เจิญ น้อมเจิญเจริญปอน วันนั้นตี้วัดไซมูล วันนั้นก็ไปตัดหม่อนห้วยเกี้ยว อาตมาก็ได้ไปหม่อนห้วยเกี้ยว คืออย่างตี้อาตมาแจ้งไปเนาะ พ่อโยมแม่ก็บ่ค่อยสบาย เฮาก็ห่วงหน้าพะวงหลัง ถ้าเฮาไปกับปอยหลวง อันใดเกิดเปิ้นฮ้องบ่ลบปั๊บมา มันก็บ่ม่วน ฉะนั้นอาตมาภาพก็ติดก๋านติดงานช่วงหลังๆ นี้ สุขภาพร่างกายก็แย่ ศรัทธาญาติโยม สุขภาพร่างกายอาตมาก็แย่ อาตมาขอสุมาอภัยนั่นนะ เพราะว่าวันนั้นน้องเบลก็ว่าย่ำมาปอยหลวงไซมูล เอ้ย ก็มันไปตัดกั๋นหม่อนห้วยเกี้ยว มันไปตัดกั๋นแล้ว ประกอบกับโยมแม่อาตมาบ่สบายตวย มันก็เลยอีหลุงตุงนัง ห่วงหน้าพะวงหลัง ห่วงหลังพะวงหน้า เอาละ อาตมาหมดเวลาแล้วเน่อ ช่วงของอาตมา วันนี้อาตมาอู้หยังผิดไป ก็ขอสุมาอภัยกับคณะศรัทธาญาติโยมสาธุชนคนดีเน่อ จะไปถือไปตือกั๋น บางอย่าง บางทีอาตมามันก็ปากพล่อยไปพ่อง อะหยังไปพ่อง จะไปว่ากั๋นเน่อ ขอขอบคุณทุกๆ สถานีตี้เอื้อเฟื้อเวลา หื้อเกล้ากระผมอาตมาภาพได้นำเอาสาระต่างๆ มาอู้หื้อศรัทธาญาติโยมได้ฟังกั๋น สุดท้ายนี้ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาสาธุชน อันเป๋นตี้ฮักเคารพนับถืออย่างยิ่งของอาตมาภาพ จงอยู่ดีมีสุข อย่าได้เจ็บเป๋นหยัง โรคภัยไข้เจ็บ เคราะห์เข็ญเวรภัยต่างๆ อย่าได้มาใก้ ตั้งแต่บัดนี้ขอหื้อได้อยู่ดีมีสุข อายุมั่นยืนยาวเหมือนกั๋นจุ๊ผู้จุ๊คนนั้น จุ่งจักมี ขอบคุณเจเจเน่อ คุณเจเจตวยเน่อ ตี้คุมเสียงหื้อเนาะ โอกาสหน้าก้อยปะกั๋นใหม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ